변호사 그럼 우리의 드라마 하는 그 이미지가 있는데 이혼, 상성, 소년 범죄, 가정법원에서 벌어지는 일들. 갑자기 남편이 신혼여행 갔다 와서 이혼 통보를 하는 거예요. 왜? 제가 마음에 안 든다고요. 아예 시부모님이 두 번째 부인을 더 예뻐하는 거죠. 막장 드라마야, 막장 드라마. 네가 문제다. 네가 나를 화나게 해서 내가 이렇게 한 거다. 이게 정말? 이제 그럴 경우에 강제 집행 멘탈로 저희가 형사고소도 하고. 진짜 세상에 이런 일이다.